బీరం సుబ్రహ్మణ్యేశ్వర రెడ్డి గారి ఎద్దులండి 4 బళ్ళు పాల్గొనడానికి వచ్చినాయి. మనకి పరిచయం అక్కర్లేని వ్యక్తి బీరం సుబ్రహ్మణ్యేశ్వర రెడ్డి గారు 6 బళ్ళలో కానీ 4 బళ్ళలో కానీ. యాంకర్ శివారెడ్డి గారి 4 పళ్ళ గిత్తండి. రామరాజుపల్లి రాజశేఖర రెడ్డి గారితో పొత్తాడడానికి వచ్చినారు యాంకర్ శివారెడ్డి గారు. అన్న ఎక్కడి నుంచి వచ్చినారు మీరు? బెస్తవారపల్లె పులివెందుల మండలం కడప డిస్ట్రిక్ట్ వేముల మండలం. రైతు పేరు చెప్పండి. జీజేటి బ్రదర్స్ 4 పళ్ళలో పాల్గొనడానికి వచ్చినారు. ఇవి ఉండవల్లి నుంచి వచ్చినాయండి జత. అన్న ఏ ఊరు నుంచి వచ్చినారన్నా? రావులూడికి గ్రామం, మండలం పెద్దోడుగురు మండలం, అనంతపురం జిల్లా. 4 బళ్ళలో పాల్గొన్నారు. రైతు పేరు బలిగొండారెడ్డి. బ్లాక్ టైగర్ అండి. జమ్ముల మడుగు. రైతు పేరు రాచమల్ల బాలసుబ్బారెడ్డి. జమ్ముల మడుగు కడప మండలం పాలూరు విలేజ్. అన్న ఎక్కడి నుంచి వచ్చినారన్న మీరు? ఎల్లనూరు మండలం చిలముకూరు. రైతు పేరు సుదర్శన్ గారి ఎద్దులు. హాయ్ ఫ్రెండ్స్, మన నారాయణపురం పందానికి వచ్చిన 4 పళ్ళు ఎద్దుల వివరాలు పెడుతున్నాను. అక్క మీది ఏ ఊరు, ఎక్కడి నుంచి వచ్చినారు అక్క? కరడికొండ, అనంతపురం జిల్లా నుంచి వచ్చినారు. రోళ్ళపాడం మురళీధర్ రెడ్డి గారు డాక్టర్. మీరు ఏ ఊరు నుంచి వచ్చినారన్నా? నొసము. ఓనర్ పేరు శివారెడ్డి. నొసం గ్రామం, కర్నూలు జిల్లా, సంజాముల మండలం. మంచి కాంపిటీషన్ చేద్దండి ఇవి. ఎక్కడెక్కడ పందాల్లో ఇంతవరకు? మందకల్లా సెకండ్. ఇప్పుడు 3వ పందానికి తెచ్చినారు 4 పళ్ళు. అన్న మీరు ఏ ఊరు నుంచి వచ్చినారన్న? చింతలపేట. ఈ ఎద్దు అది పొత్తు ఎవరన్నా? కొల్లారపల్లి సీను తమ్ముందని రమణయ్యది. అది ఇది కంబైండ్ ఆడుతున్నారు ఈరోజు. అన్న ఏ ఊరు నుంచి వచ్చారు? పెండేకాలు. ఒక ఎద్దే తెచ్చినారా? కంబైండ్ ఎవరితో? మహేశ్వర్తో కంబైండ్. ఓనర్ పేరు ఏం పేరు? రైతు పేరు నాగభూషణ్. పెండేకాల గ్రామం, కర్నూలు జిల్లా. అన్న ఏ ఊరు నుంచి వచ్చినారు? డోన్ దగ్గర ధర్మారం. రైతు పేరు అన్న? పూల రంగడు. డోన్ మండలం, ధర్మవరం గ్రామం, కర్నూలు జిల్లా.